저희도 이렇게 내내 이렇게 앉아가지고 공연을 해보는 게 또 처음이고 굉장히 좋습니다. 좋고 오늘 뭔가 뭐랄까 되게 마지막답게 조금 약간 이렇게 좀 스르륵 좀 스며드는 듯한 그런 느낌이 좀 듭니다. 오늘 잘 흘러왔고 저희 거의 끝날 때가 되었는데 많이 아쉬운 마음에 저희 한마디씩 여러분들께 하고자 하는 마음 그리고 감사한 마음 담아서 오늘 공연 소감 조금씩 얘기해 보도록 하겠습니다. 네, 신현태 씨부터 해보시죠. 그 공연 때 딴 생각을 하면 안 되는데 뭔가 바램 같은 게 하나가 생겨가지고 그 지나가는 시간을 잡을 수가 없잖아요. 이 공연도 지나가도 잡을 수가 없는데 이 공연에서 얻었던 추억들로 그 기억들로 흘러가는 시간들을 보내는데 잘 쓰셨으면 좋겠습니다. 한 번 더 웃으시고 한 번 더 힘내셨으면 좋겠어요. 감사합니다. 네. 언젠가 한 번쯤 해보고 싶었던 어쿠스틱 공연. 여러분들이 항상 이렇게 공연장으로 발걸음 해주셔서 저희가 하고 싶은 거를 할 수 있는 것 같습니다. 저희들 아직 하고 싶은 게 많습니다. 앞으로도 잘 부탁드리겠습니다. 네, 저희가 이번에 이거 준비하면서 저희가 하고 싶은 것들 한다고 여기저기 민폐를 많이 끼쳤거든요. 근데 특히 그 음향 감독님이 저희가 막 이것도 하고 저것도 하고 막 이렇게 할 거다 막 그러니까 나한테 왜 그래 그러시더라고요. 그래서 저희가 이 공연을 이제 다시 하려면은 덕을 이제 다시 많이 쌓아야 돼가지고 언제 다시 할 수 있을지는 모르겠습니다. 저는 최대한 빨리 덕을 많이 쌓아가지고 돌아오는 걸로 네 그렇게 하겠습니다. 감사합니다. 네, 이제 이 공연의 마지막 멘트 타임이 되겠네요. 네, 이제 몇 곡 안 남았고요. 2곡만을 남겨두고 있고 여러분들과 함께 마지막으로 좀 즐기고 저희는 내려가도록 하겠는데요. 오늘 참 좋은 시간이었고요. 저희도 많이 배우고 가고 여러분들한테 많은 걸 받아가는 것 같습니다. 이 시간들 오늘 또 지나가고 또 내일 돼가지고 새로운 인생을 살아가겠지만 저희도 그렇고 여러분들도 그렇고 살아가면서 좀 힘들 때 아니면 좀 재미없을 때 한 번씩 꺼내보는 그런 기억이 됐으면 좋겠습니다. 네, 지금까지 너드커넥션이었습니다. 고맙습니다.
감사합니다.